สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบ คลิปนี้เจ๊ตาก็จะวางแนวทางของลาวพัฒนาค่ะ เห็นอยู่นี่ประวัติของสองเซียนดังเด้อค่ะพี่น้อง สองเซียนดัง จะมี อ.ปอยเปต แล้วก็ลุงทรงมาประชันกัน มาแล้วค่ะ ของสองเซียนดัง อ.ปอยเปต กับลุงทรงเพิ่นเข้าไปเนาะ วันที่ 20 ที่ผ่านมาค่ะพี่น้อง เบิ่งประวัติของ อ.ปอยเปต ก็เข้าไปเนาะ 8 วิ่ง 8 9 เข้าไป 98 89 ตัวเน้นตัวเจาะของเพิ่นค่ะ อ.ปอยเปต แล้วก็มาเบิ่งของลุงทรงเข้าไป 47 74 ค่ะ 74 ออกตัวกลับนะ สองเซียนดัง มีไผได้ไผตามก็ดีใจนำเนาะค่ะ เบิ่งของไผก่อน ของลุงทรงก่อนก็ได้เนาะ อ.ปอยเปต เอาไว้ก่อน ให้เบิ่งอีกงวดหนึ่งค่ะ สองงวดติดเจ๊ตาให้เบิ่ง สองงวดติดเด้อค่ะ ลุงทรง เข้าไปสองงวดติดแล้ว เอฟซีของลุงทรงว่าจังใดน้อ ไผได้ไผหมานไผตาม ก็ดีใจนำค่ะ ไผยังบ่ทันได้ก็มาตามต่อไปเบิ่งพิจารณาใหม่ สองงวดติดแล้วเด้อ กลับมาอีกแล้วเด้อลุงทรง สองงวดติดแล้วเด้อค่ะ ไผจะตามต่อก็มาพิจารณาใหม่ไปนำกัน แนวทางใหม่ของเพิ่นลุงทรงค่ะ เอฟซีเพิ่นก็หลายอยู่ล้นหลามเนาะลุงทรง กราบขอบบุญขอบคุณลุงทรงหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตา กราบขอบพระคุณเป็นอย่างสูงค่ะ เอามาตามใหม่ไปต่อ เอฟซีจับตามอง เตรียมแคปหน้าจอของลุงทรงวันที่ 23 ที่จะถึงนี้เนาะค่ะ เป็นวันจันทร์ ลุงทรงลาวพัฒนาค่ะ เพิ่นให้มาวิ่ง 2 กับ 8 บนล่างเด้อค่ะ ทั้งบนทั้งล่างเด้อค่ะ 2 กับ 8 สองตัวหกหางค่ะ 92 62 52 28 89 6 กับ 8 28 89 68 ค่ะ สามตัวสามหาง 362 328 389 ค่ะ วิ่งรูดเด่นท่อกันเด้อค่ะ ทั้งบนทั้งล่าง วงกลมให้ทั้งสองตัวค่ะ ลุงทรงให้เด่นเท่ากันเด้อค่ะ สายวิ่งสายรูดของลุงทรง สามตัวค่ะ ไอ้สองตัวค่ะ สี่หาง สองตัวเน้นสี่หาง 92 กับ 62 28 กับ 89 ค่ะ คือเพิ่นวงกลมให้สี่ตัวสี่หางเนาะพี่น้อง สี่คู่ เพิ่นเน้นให้ สามตัวนี้เน้นหมดเด้อค่ะ 362 328 389 แคปหน้าจอค่ะ ไผจะไปต่อกับลุงทรง เอฟซีไปต่อกับเพิ่นก็แคปหน้าจอไว้ลุ้นใหม่เนาะค่ะ ไว้ลุ้นใหม่กับลุงทรง เอฟซีเพิ่นล้นหลามอยู่ค่ะ หลายอยู่ค่ะ เอฟซีลุงทรงล้นหลาม กลับมาพังงะอีกแล้วเด้อครับพี่น้อง กลับมาอีกแล้ว ลุงทรง มาไปต่อของ อ.ปอยเปต เนาะค่ะ กับงาพังงาด เข้ามาแล้วสองงวดติดเนาะ มาไปต่อกันครับ อ.ปอยเปต ค่ะ คลิปนี้สี่เซียนดังเนาะค่ะ สี่เซียนดัง อ.ปอยเปต ลุงทรง แต้วน้อยกับซองสุวรรณเนาะค่ะ สี่เซียนดังในคลิปนี้ ไผอยู่ในใจก็สามารถตามแคปหน้าจอนะคะ มาพิจารณาไปนำกัน อ.ปอยเปต ค่ะ 798 สามตัวบน 47 ล่าง 89 ค่ะ ของเพิ่นเข้าไป ตัวกลับเนาะพี่น้อง ตัวกลับ เดี๋ยวเจ๊ตาให้เบิ่งอีกงวดหนึ่ง สองงวดค่ะ เจ๊ตาให้เบิ่ง เอาหลุดไป บ่เป็นหยังค่ะ เจ๊ตาเป็นกำลังแรงใจให้คือเก่า เอฟซีก็ใจดีใจดีต่อเอฟซีในช่องของเจ๊ตา มีแต่ผู้ใจดี มีน้ำใจเนาะพี่น้อง อ.ปอยเปต ค่ะ มาต่อกันมา 23 ของเพิ่น วิ่งรูดเพิ่นให้มา 5 กับ 9 ค่ะ สองตัวนี่ห้าหางเด้อพี่น้อง ห้าหาง 45 19 29 65 85 ค่ะ สามตัวสองหาง 145 245 แล้วก็ 9145 สี่ตัวมีหางเดียวค่ะ จับตามองเด้อพี่น้อง สี่ตัวนะ สูตรนี้ของ อ.ปอยเปต นานๆ จั่งมาเด้อพี่น้อง พิจารณาเบิ่งเด้อ นานๆ เพิ่นจั่งให้มา อ.ปอยเปต สี่ตัวนี่ หางเดียว หางเดียวนี่ ซ้อมๆ เบิ่งเด้อค่ะ ซ้อมๆ เบิ่งของ อ.ปอยเปต แคปหน้าจอไว้แล้วไปลุ้นกันเนาะ ห้าหางเพิ่นก็เน้นให้ค่ะ 45 19 กับ 29 สามตัวก็ถึงสองหางเนาะ 145 245 แล้วก็สี่ตัวหางเดียว 9145 ค่ะ วิ่งรูดห้าตัวเดียวค่ะ วิ่งรูดห้าตัวเดียว เด่นรองเก้า แคปหน้าจอค่ะ ไผจะไปต่อกับ อ.ปอยเปต ค่ะ ขอบบุญขอบคุณ อ.ปอยเปต หลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ มาไปต่อค่ะ ไปต่อเป็นของแต้วน้อยเนาะค่ะ แต้วน้อย แต้วน้อย วันที่ 20 ที่ผ่านมาค่ะ เข้าไป 9 เพิ่นเข้า 9 9 บนเนาะ 9 วิ่งอยู่ค่ะพี่น้อง มาไปต่อค่ะกับแต้วน้อย ลาวพัฒนาวันที่ 20 ประวัติของแต้วน้อยเนาะค่ะ ลาวออก 798 สามตัวบน 47 ล่าง ของเพิ่นเข้าไปวิ่งรูดตัวหนึ่งค่ะ เข้าไป 9 กราบขอโทษขออภัย จับคู่บ่เข้าบ่เดิน ของแต้วน้อยบ่มาเนาะค่ะ คู่สองงวดติดค่ะ เจ๊ตาให้เบิ่งประวัติของเพิ่นเนาะค่ะ ประวัติก็ให้ชัดเจน หลุดแล้วหลุดเลย หลุดก็คือหลุดเนาะค่ะพี่น้อง เจ๊ตาเป็นกำลังใจให้เด้อค่ะ แต้วน้อย เป็นกำลังใจให้กันและกันเหมือนเดิมค่ะ มาไปตามต่อไปใหม่วันจันทร์ค่ะ จันทร์ที่ 23 วิ่งรูดค่ะ แต้วน้อยเพิ่นให้มา 5 กับ 6 สองตัวสี่หางค่ะ 57 67 58 68 ค่ะ เบิ้ล 55 กับ 99 66 สามตัวสองหาง 568 758 ค่ะ วิ่งรูดเพิ่นเด่นทั้ง 6 ทั้ง 5 พี่น้อง วงกลมให้ทอกัน 5 กับ 6 สองตัวเพิ่นเน้น 58 กับ 68 ค่ะ สามตัวเน้นทั้งสองหางเนาะ 568 758 ค่ะ เอาไปจะตามต่อกับแต้วน้อย ก็แคปหน้าจอค่ะ พิจารณาใหม่ไปใหม่เนาะ วันจันทร์ 2 ทุ่มครึ่ง ลาวพัฒนาออก กราบขอบบุญขอบคุณแต้วน้อยหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตา กราบขอบพระคุณเป็นอย่างสูงค่ะ เอามาไปต่อค่ะ ไปต่อเป็นของใคร ของซองสุวรรณ ซองสุวรรณค่ะ FC วันที่ 24 ผ่านมาเนาะ วันที่ 20 ที่ผ่านมา ประวัติของเพิ่น ลาวพัฒนาออก 798 ค่ะ สามตัวบน 47 ล่าง ของเพิ่นเข้าไป 8 ตัวหนึ่งอยู่ค่ะ สองตัวมาหนึ่งตัว วิ่งรูดเนาะ กราบขอโทษขออภัย FC ที่ของเพิ่นหลุดไปสองตัว วันที่ 18 มา ทั้งสองทั้งสี่ เอาสายวิ่งสายรูดค่ะ ซองสุวรรณก็ถือว่าเดินดีอยู่เด้อพี่น้อง เข้ามาทั้งสองงวดเนาะค่ะ วิ่งรูดค่ะ วิ่งรูด สองตัวมาหนึ่งตัว แต่ของเพิ่นยังบ่ทันหลุด สองงวดติดกันแล้วค่ะ ของซองสุวรรณ สายวิ่งสายรูดก็มาพิจารณาใหม่ไปต่อ กับไผชอบเนาะพี่น้อง ชอบก็จัด ขัดก็ผ่านเนาะ เอาซองสุวรรณค่ะ ลาวพัฒนาวันที่ 23 วิ่งรูดเพิ่นให้มาค่ะ 3 กับ 5 สองตัวสี่หาง 37 38 57 58 เบิ้ลค่ะ 33 55 สามตัวสามหาง 357 358 335 วิ่งรูดค่ะ 3 กับ 5 เด่นเท่ากัน สองตัวค่ะ เน้น 37 กับ 57 สามตัวค่ะ 357 เน้นหางเดียว ซองสุวรรณ พิจารณาค่ะพี่น้อง สายวิ่งสายรูดของซองสุวรรณ กราบขอบคุณขอบคุณซองสุวรรณหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ คลิปนี้ขอให้พี่น้องโชคดีกับลาวพัฒนาวันจันทร์ค่ะ จะเป็นวันที่ 23 ให้โชคดีกันทุกคน มื้อนี้ก็ขอให้มีความสุขค่ะ ขอให้สุขภาพร่างกายแข็งแรง สุขภาพย่อมมาก่อนเสมอเนาะค่ะ เดินทางไปไสก็ขอให้ปลอดภัยค่ะ เดินทางไปก็ขอให้มีโชค กลับมาขอให้มีชัย คลิปหน้าพ้อกันใหม่ คลิปนี้ก็สวัสดีค่ะ